육축기에서 태어나고 부화기에서도 태어난 한 달 된 세레마 병아리와 2달 된 세레마 병아리인데 잘들 지내고 있어요. 지금 모이통 물통 해서 2달이 이제 넘었거든요. 수컷이야, 수컷. 벼슬 보이시죠? 벼슬. 그 다음에 요 녀석도 수컷이야. 2마리가 잘 지내죠, 아직. 그 다음에 소리도 내고 있어요. 소리도 예쁘게 내고 있고요. 그 다음에 날개짓도 하고 있고. 요 녀석이 암컷입니다. 네, 자라면서 약간 친해지는 관계를 보면서 이제 다시 나머지 세레마들과 합사를 할 예정입니다. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 요 녀석이 지금 한 달 됐어요. 엄청 작죠? 보세요. 어마어마하게 작아요. 요 녀석은 제 손보다 작아요. 지금 2달이 넘었는데도. 네, 이거는 지금 앵무새 새장인데 제가 인터넷에 구매한 건데 앵무새 새장에 작은 새장에 넣은 거예요. 아주 큰 새장은 아니고 기본 새장입니다. 아주 작죠? 2달 수컷입니다. 소리도 내면 휘바람 소리 비슷한 소리도 내고 아주 예쁜 소리를 내요. 아침마다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 건강하자.